హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సైత్ ఫార్మ్స్ అండి. నా ఛానల్ ఎంతగానో ఆదరిస్తున్న మీ అందరికీ పేరు పేరున ధన్యవాదాలండి. మీలో ఎవరైనా పుంజులు కానీ పెట్టలు కానీ అమ్మదలుచుకుంటే పైన కనిపిస్తున్న నంబర్కి అయితే వాట్సాప్ చేయండి. నేను త్వరగా మీ పుంజులు కానీ పెట్టలు కానీ చిక్స్ కానీ అమ్ముడుపోయే విధంగా సహాయపడగలను. అలాగే ఈ నెంబర్కి అయితే ఓన్లీ వాట్సాప్ కాల్సే వస్తాయండి. మీకు ఏమైనా డౌట్ ఉంటే వాట్సాప్ కాల్ మాత్రమే చేయండి, నార్మల్ కాల్ అయితే రాదు. ఈ పైన కనిపిస్తున్న నంబర్కి అయితే వీడియోస్ ఫొటోస్ తీసి పెట్టండి. నేను అప్లోడ్ చేసి త్వరగా అమ్ముడుపోయే విధంగా సహాయపడగలుగుతాను. బై ఫ్రెండ్స్.